హలో హాయ్ అండి, నేనైతే మీకు మా ఫ్రిడ్జ్ చూపించడానికి వచ్చేసాను. మీరైతే రెడీగా ఉన్నారా? వచ్చేసాయండి. ఇదే మా ఫ్రిడ్జ్, డబల్ డోర్ కన్వర్టబుల్ ఫ్రీజర్ అండి. దీంట్లో ఐస్ అయితే ఉండదు. ఇంకొకటి ఏంటంటే ఇది కన్వర్టబుల్ ఫ్రీజర్, సో టెంపరేచర్ మనమే అడ్జస్ట్ చేసుకోవచ్చు. ఆ ఫెసిలిటీ అయితే ఉంది. దీంట్లో అయితే ఏమంత ఎక్కువ ఏం పెట్టలేదు, ఎందుకంటే స్పేస్ చాలా ఉంటుంది. ఇంతకుముందు మేము సింగిల్ డోర్ వాడేవాళ్ళము. దాంట్లో ఎప్పుడు డీపర్లో ఐస్ ఉండేది. అది ఎలా ఉండేదంటే మంచు కొండలా ఉండేది. అది త్వరగా పోయేది కాదు. దానివల్ల అది పాడైపోయింది. సో నేను డబల్ డోరే ప్రిఫర్ చేశాను. మీరు ఒకవేళ ఫ్రిడ్జ్ కొనాలనుకుంటే మాత్రం డబల్ డోర్ ప్రిఫర్ చేయండి. ఎందుకంటే సింగిల్ డోర్లో ఉన్న ఐస్ కట్టడం ఇలాంటివి డబల్ డోర్లో ఉండవు. అది మనకి చాలా యూజ్ అవుతుంది. ఓకేనా ఫ్రెండ్స్? నా వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి ఫ్రెండ్స్.